안녕하세요. 오늘 동작은 더블레그 킥 동작입니다. 우리 어깨 가슴을 활짝 열어줄 거고요. 그러면서 우리 승모근 스트레치, 그러면서 앞쪽 허벅지, 복부 라인까지 스트레칭을 해주는 동작이에요. 우리 근육 강화는 등 쪽 라인부터 등부, 우리 허벅지 뒤쪽 라인까지 강화가 될 건데요. 우리 한번 동작 들어가 볼게요. 배를 대고 누운 상태에서 양손 크로스해서 이마를 둘 거예요. 자, 두 다리 먼저 한번 동작이 들어갈 거고요. 상체는 그 다음에 동작 들어가 볼게요. 자, 처음에는 두 다리를 한번 구부려서 개구리 포지션, 뒤꿈치를 플렉스해서 무릎은 자연스럽게 골반 넓이 정도로 살짝 벌려져 있을 거예요. 자, 마시는 호흡에 엉덩이를 콩, 콩, 콩 세 번 쳤다가 내쉬면서 발끝 포인, 뒤꿈치 떨어지지 않아요. 더 그러면서 안쪽 허벅지를 스퀴즈 꽉 조여내면서 발끝 에너지. 그러면은 복부 힘, 우리 둔부, 허벅지 뒤쪽까지 쫙 자극을 느끼실 수 있어요. 다시 마시고 엉덩이 콩콩콩 내쉬면서 자, 이제는 다리는 그대로 두고 우리 가슴이랑 한번 상체까지 이어서 가볼게요. 자, 머리를 편한 쪽을 돌려서 손가락은 크로스 깍지를 껴줄 거고요. 그대로 손등을 허리춤에다가 두고 어깨 편안하게 내려놓으세요. 그대로 발가락 플렉스, 엉덩이 팡, 팡, 팡 쳤다가 내쉬는 호흡에 상체를 천천히 가운데에서 길게 뻗어내세요. 자, 정수리부터 발끝까지 길게 바나나, 우리 스마일 하듯이 끝을 올려낼 거예요. 고개 반대로 체인지, 플렉스로 콩, 콩, 콩 내쉬면서 다시 숨 마시고 팡, 팡, 팡 내쉬면서 어깨 가슴 시원해지는 걸 느껴요. 다시 힘드신 분은 우리 손 수건에 끼면서 이렇게 가슴을 열어주셔도 돼요. 다시 숨 마시고 콩, 콩, 콩 허벅지 길게 거기서 스탑 셋 배꼽을 더 위로 둘 그렇다고 날이 내려가지 않겠죠? 마지막 하나 더 손을 멀리 발끝도 멀리 뻗어냈으면 천천히 제자리 손을 하나씩 짚어서 발등을 내려놓고 아기 자세로 휴식 한 흡 더 긴장을 풀고 천천히 등 둥글려서 올라오실게요. 오늘도 감사합니다.